హాయ్ ఎవ్రీవన్, ఈరోజు మనం గురక గురించి నేర్చుకుందాం. నిద్రపోయినప్పుడు గురక పెట్టడం అనేది సాధారణం కాదు. చాలా మంది గురక పెట్టడం వల్ల అది డీప్ స్లీప్ అనుకుంటారు, కానీ అది తప్పు. గురక పెట్టడం వల్ల చాలా మందికి డే టైంలో నిద్ర రావడం, పని మీద శ్రద్ధ లేకపోవడం, డ్రైవింగ్ చేసేటప్పుడు నిద్ర రావడం, టీవీ చేసినప్పుడు తూలుతూ ఉండడం, అలాగే గురక వల్ల మనిషికి హార్ట్ అటాక్స్ రావడం, బ్రెయిన్ స్ట్రోక్ రావడం, మెటబాలిక్ సిండ్రోమ్స్ రావడం, అంటే చాలా మనిషిలో జీవితంలో జరిగే చాలా ఆల్మోస్ట్ 30-40% రోగాలకు, వ్యాధికి సర్వమూలం గురక. కాబట్టి గురకను నెగ్లెక్ట్ చేయకుండా గురక గురించి తెలుసుకొని గురక ట్రీట్మెంట్ తీసుకోవడం అనేది చాలా మంచిది. సో గురక అనేది ఎవరికి వస్తుంది? గురక అనేది చాలా మందికి ఒబెసిటీ అంటే BMI, బాడీ మాస్ ఇండెక్స్ మోర్ దెన్ 35 ఉన్న వాళ్ళకి వస్తుంది. అలాగే ఈ దవడ ఎముక చిన్నగా ఉండడం, లేదా దవడ ఎముక అనేది పుట్టుకతో వెనుక భాగంలో ఉండిపోవడం, లేదా గొంతుకు వెనుక భాగంలో కొవ్వు పేరుకుపోవడం, అలాగే టాన్సిల్స్ ఉంటాయన్నమాట. చాలా మందికి టాన్సిల్స్ ఇన్ఫెక్ట్ అయి పెద్దగా పెరిగిపోవడం, లేదా ఈ ముక్కు యొక్క ఎముక మధ్య భాగం ఎముక ఒకవైపు వంకర తిరగడం, లేదా కొంతమంది సన్నగా ఉండే పేషెంట్లో కూడా గురక వస్తుంది. అంటే మేము ఒబెసిటీ లేము కదా, మాకని గురక వస్తుందని అనుకుంటారు, కానీ వాళ్ళకు కూడా 70% మాత్రం సన్నగా ఉన్న పేషెంట్లోనే గురక ఉండే అవకాశాలు ఉన్నాయి. సో వీళ్ళ గురక ఎందుకు వస్తుందంటే, వీళ్ళు పడుకున్నప్పుడు స్లీప్లో చాలా స్టేజెస్ ఉంటాయి. REM స్లీప్, NREM స్లీప్. ఈ స్టేజెస్లో కొన్నిసార్లు ఈ మన గొంతు వెనుక భాగం కండరాలు రిలాక్స్ అవ్వడం లేదా కాంట్రాక్ట్ అవ్వడం జరుగుతుంటుంది. సో డిఫరెంట్ స్టేజ్లో ఎప్పుడైతే కండరాలు మన రిలాక్స్ జరుగుతాయో అప్పుడు ప్యాసేజ్ అయితే ఏదైతే ఉందో అంటే అప్పర్ ఎయిర్వే అంటనమాట. అప్పర్ ఎయిర్వే రెసిస్టెంట్ అవ్వడం, లేదా అక్కడ ఉన్న కండరాలు మూసుకుపోవడం, తెరుచుకోవడం, ఈ కోఆర్డినేషన్ సరిగ్గా జరగక మన బ్రెయిన్ నుంచి రిలీజ్ అయ్యే కెమికల్స్ అది కండరాలు సరిగ్గా రెస్పాండ్ అవ్వకపోవడం వల్ల సన్నగుండే వ్యక్తుల్లో కూడా గురక ఉండే అవకాశం ఉంటుంది. కాబట్టి గురకను నెగ్లెక్ట్ చేయకుండా గురక టెస్టులు చేయించుకోవాలి. ఏమేమి టెస్టులు చేయించుకోవాలి గురక కోసం? స్లీప్ అప్నియా స్టడీ అంటాం అనమాట. అంటే రాత్రిపూట 8 to 9 hours వరకు హాస్పిటల్ ఉంటే హాస్పిటల్లో వాళ్ళు టెక్నీషియన్ వేరే రకాల లీడ్స్ కనెక్ట్ చేసి గురక ఎందుకు వస్తుందో తెలుసుకుంటారు. గురకను మనం ఎలా నయం చేసుకోవచ్చు? సో ఇంట్లో కొన్ని చిన్న హెల్త్ సజెషన్ ఫాలో అవ్వడం వల్ల కూడా గురకని మనం నయం చేసుకోవచ్చు. సైడ్లో ఎలుకలు కాకుండా సైడ్లో తిరిగి పడుకోవడం, లేదా గురకకు సంబంధించిన కొన్ని మెడిసిన్స్ ఉంటాయి అన్నమాట. అంటే ఎప్పుడైతే ఏ కండరాలు అయితే పారలైజ్ అయితే ఉన్నాయో ఆ కండరాలు కండక్ట్ అయ్యేటట్టు మెడిసిన్ తీసుకోవడం, ఆక్సిబ్యూటిన్ కానీ అవి చాలా మెడిసిన్స్ ఉంటాయి. సో స్లీప్ స్టడీతో పాటు కొన్ని పెద్ద ఆపరేషన్ చేసుకోకుండా చిన్న మెడిసిన్స్ వాడుకొని కూడా మనము గురక నయం చేసుకోవచ్చు. అలాగే గురక వల్ల వచ్చే కాంప్లికేషన్స్ ఏంటి? గురక అనేది మనిషిలో వచ్చే వ్యాధులలో 20-30% అంటే నాన్ కమ్యూనికబుల్ డిసీజెస్. మెజారిటీ పేషెంట్లు వచ్చే హార్ట్ అటాక్స్ కానీ, బీపీ కంట్రోల్ అవ్వకపోవడం కానీ, స్ట్రోక్ రావడం కానీ, ఇలాంటి పేషెంట్లో ఆల్మోస్ట్ 30-40% కారణం గురక అవ్వచ్చు. ఎందుకంటే గురక రావడం వల్ల మనిషి యొక్క బాడీలో ఆక్సిజన్ శాతం తగ్గిపోవడం వల్ల మన బాడీ యొక్క సింపథెటిక్ సిస్టమ్ యాక్టివేట్ అయ్యి బీపీ రావడం, ఇన్సులిన్ రెసిస్టెంట్ అయ్యి షుగర్ రావడం, దీనివల్ల బాడీ యొక్క రక్తనాళాల్లో కొవ్వు పేరుకుపోయి కొవ్వు గడ్డకట్టి స్ట్రోక్ రావడం, ఇవన్నీ జరుగుతుంటుంది. కాబట్టి మనకు తెలియని విషయం ఏంటంటే, చాలా మందికి హార్ట్ అటాక్స్, స్ట్రోకు, ఒబెసిటీ, మెటబాలిక్ సిండ్రోమ్స్ సరిగా పని చేయకపోవడం. రీసెంట్గా తెలిసిన విషయం ఏంటంటే, చాలామంది పేషెంట్స్ పెళ్లి అయిన కొత్తలో వాళ్ళు తెలియదు, వాళ్ళకు పెళ్లి అవ్వకముందు వాళ్ళు చెప్పరు కూడా, వాళ్ళకు గురక ఉందన్న విషయం తెలియరు. కానీ పెళ్లి అయిన తర్వాత చాలామంది వైఫ్స్ అండ్ హస్బెండ్స్ గురక వల్ల డివోర్స్ తీసుకుంటున్నారు. కాబట్టి గురకని లైట్ తీసుకోకండి. గురక గురించి తెలుసుకొని గురకని మనం నయం చేసుకోవచ్చు. గురక అనేది కరెక్ట్ ఫాలో అయితే బరువు తగ్గిపోవడం, లేదా కొన్ని లైఫ్ స్టైల్ మాడిఫికేషన్ చేసుకోవడం, లేదా కొన్ని చిన్న సలహాలు తీసుకుంటే గురక రాకుండా కూడా మనము హ్యాపీగా లైఫ్ లీడ్ చేయొచ్చు. కాబట్టి గురకను నెగ్లెక్ట్ చేయకండి. గురకకు సంబంధించిన మీ హెల్త్ సమస్యల కోసం డాక్టర్ను సంప్రదించండి. థ్యాంక్ యూ.